స్వాగతం. ఇదిగో ఇది ద్రాక్ష పండు. నేను నోట్లో పెట్టుకుంటాను. మా చిక్కుగాడు నాకు దెబ్బ తగలకుండా వాడు తీసుకొని తింటాడు. చూడండి. కాయ పழం మిగిస్తావా? చూసారా, చిన్నది కూడా నా పంటికి కాదు కదా, నా పెదానికి కూడా తగలనివ్వలేదు మా చిక్కుగాడు. వాడికి తెలుసు మాకు ఏదైనా దెబ్బ తగిలితే వాడు వదలలేడు. అదిగో ద్రాక్ష పళ్ళు అంటే చాలా ఇష్టం. ఉందా? దాని ముక్కుకి ఇరక్కపోయింది. చిక్కుగాడి ముక్కుకి పోయింది. లేదు మళ్ళీ తీస్తా. సారీ, సారీ అబ్బా, చూసుకోలేదు. ఇది తిను, తిను. పడిపోయింది మళ్ళీ కిందన. ఫోన్లో తిను, పర్లేదు. ఎలాగైతే తినడమే కదా కావాలి. వద్దా, ఎలాగొద్దా? అబ్బో అబ్బో, తిను, తిను, తల్లి తిను. ఇదిగో, మంచిది తినైతుంది, మంచిది, ఇది మంచిది. ఓ, ఓకే ఫ్రెండ్. చిక్కు ఛానల్ చూసిన వాళ్ళు అందరూ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనున్న బెల్ ఐకాన్ కూడా నొక్కండి ఫ్రెండ్స్. బాయ్.